Here's a Telugu rap song that focuses on saving people from floods, highlighting the urgency, unity, and need for action. Save flood people, save flood people. ఇది మా పిలుపు, save flood people. నీళ్ళు రప్పాయి బతికే మార్గం లేదు, మన కలిసి పోనీరా ఈ రోజే పని చేయాలి. ఎదురు తిరగాలి, save flood people. నీళ్లు కొట్టేస్తున్నాయి, ఊళ్ళు మునుగుతున్నాయి, ఇంట్లో ఉన్న వాళ్ళ జవాబులు రాకున్నాయి. పిల్లలు పెద్దలు ఏం తప్పు చేశారు, జీవితం కన్నా గొప్పదేమిటి అడుగు ఎందుకు. మనం ఉన్నాం కదా వాళ్ళకు మద్దతు, మనం పక్కన ఉంటేనే ఉంటది శాంతి. ఎగురుతున్న పర్వతాలు, దూరమైన పంటలు, ఎక్కడా లేదు సేఫ్ అందరం పండ్ల రక్షణ. ఇది మా పిలుపు, save flood people. నీళ్ళు రప్పాయి బతికే మార్గం లేదు, మన కలిసి పోనీరా ఈ రోజే పని చేయాలి. ఎదురు తిరగాలి, save flood people. మొక్కలు నాటాలి, చెట్టు రక్షించాలి, ప్రకృతి మీద మనం మామూలుగా ఉండాలి. పరాచూట్ల వెంట సహాయం వెంటడితే భవిష్యత్తులో మళ్ళీ ఉండదు ఇటువంటి కష్టం. అన్నం లేదు, నీళ్లు తాగటం లేదు, వచ్చే రోజుల్లో మనం మారాలి. దయచేసి నమస్కారాన్ని కాదు మనం కదలాలి, రక్షణ దొరకకపోతే మనం ఎందుకని నిలవాలి. నీళ్లు పోటేస్తున్నాయి, ఊళ్ళు గుదుగుతున్నాయి, ఇంట్లో ఉన్న వాళ్ళ జవాబులు రాకున్నాయి. పిల్లలు పెద్దలు ఏం తప్పు చేశారు, జీవితం కన్నా గొప్పదేమిటి అడుగుకు ఎందుకు. మనం ఉన్నాం కదా వాళ్ళకు మద్దతు, మనం పక్కన ఉంటేనే ఉంటది శాంతి. ఎగురుతున్న పర్వతాలు, దూరమైన పంటలు, ఎక్కడా లేదు సేఫ్ అందరం పండ్ల రక్షణ. ఇది మా పిలుపు, save flood people. నీళ్ళు రప్పాయి బతికే మార్గం లేదు, మన కలిసి పోనీరా ఈ రోజే పని చేయాలి. ఎదురు తిరగాలి, save flood people. మొక్కలు నాటాలి, చెట్లు రక్షించాలి, ప్రకృతి మీద మనం మామూలుగా ఉండాలి. పరాచూట్ల వెంట సహాయం వెంటడితే భవిష్యత్తులో మళ్ళీ ఉండదు ఇటువంటి కష్టం. అన్నం లేదు, నీళ్లు తాగడం లేదు, వచ్చే రోజుల్లో మనం మారాలి. దయచేసి నమస్కారానికి కాదు మనం కదలాలి, రక్షణ దొరకపోతే మనం ఎందుకని నిలవాలి. This song emphasizes unity and action to save people during floods and highlights the importance of nature and preparation. Ha, ha, ha. Iti ma pilupu, save flood people. నీళ్ళు రప్పాయి బతికే మార్గం లేదు, మన కలిసి పోనీరా ఈ రోజే పని చేయాలి. ఎదురు తిరగాలి, save flood people. This song emphasizes unity and action to save people during floods and highlights the importance of nature and preparation. Ha!